สวัสดีพ่อแม่พี่น้องครับผม ครับ วันที่ 17 พฤษภา 68 เริ่มเข้าช่วงกลางเดือนครับ พฤษภา 8 โมงเช้าครับ บ่ได้กรีดยาง เมื่อวานนี้กรีดไปแล้วนะครับ ครับ ฝนห้ำน้อยหนึ่งครับ เกือบบ่ทันได้ พามาเบิ่งต้นยางที่กลางเดือนพฤษภาแล้วนะครับ จังเพิ่งจะเป็นใบอ่อนอยู่นะครับ เนื่องจากว่ามันหล่นสองรอบนะครับ เป็นเชื้อราใบ เป็นด่างๆ สีขาว เป็นเชื้อราเป็นจุด แล้วก็เหี่ยวไปนะครับ ยังบ่ทันแก่ดอก แล้วก็เหี่ยวไป แล้วก็หล่นไป แล้วก็หากก็ขึ้นใบใหม่นะครับ หมู่เขาจนแก่จนสิพร้อมกรีดแล้ว แต่อันนี้มันหากก็เป็นใบอ่อนนะครับ เป็นมา 2 ปีแล้วครับ ปีกายก็เป็นคือกัน ต้นเดียว หรือเป็นมานำ เป็นนำต้นน้อยบ่ หรือจั่งใดครับ ต้นนี้แหละครับ อันนี้เพิ่งยังบ่แก่คักปานใดนะครับ เริ่มเขียวเป็นสีเขียวอ่อนอยู่นะครับ นี่ แตกมาใหม่ก็ยังเป็นอีกอยู่ครับนี่ นี่ใบยังอ่อนๆ อยู่ แต่เทื่อนี้บ่น่าสิหล่นนะเนาะ เบิ่งทรงคือสิสมบูรณ์กว่าเก่าอยู่ นี่หากะแตกยอด ใบอ่อน เว้นไปหลายมื้อครับ บ่ค่อยออกเลย ยาง ฝนห้ำ ราคายางช่วงนี้ก็อยู่ที่ 30 บวกขึ้นนะครับ 31 32 ก็มี น่าสิ 31 ขึ้นนะครับ ยางสดเนาะ น้ำเขา ลวดสูตรใหม่ครับ แข็งแรง นี่แนวห้อย ยามบาดเจ็บแล้ว หรือว่ายามพักยางครับ เอาหัวมันห้อยใส่นี่ พายุมากะบ่ปิวนะ แล้วก็ป้องกัน แต่น้ำมันสิขังจักหน่อย แต่ว่าบ่ปิวหนีเนาะ บ่ต้องเอาไปห้อยไว้ทางหลังยาก มันความไวมันอาจสิปิว หรือสิหงายจั่งซี้เนาะ แล้วแต่มัก ป้องกันแตนมาเฮ็ดรังใส่นำ คันพักยางเทื่อใดละมักมีแนวมาอยู่ในขี้เข็บแมงงอดครับ ค้ำดีนำครับ ระบบรองรับน้ำหนักได้ดี ถ้าเบิ่งยางเก็บมื้อวานได้ประมาณแปดถ้วยนะครับ โน่นนี่ บ่ค่อยออก ได้แปดถ้วย แปดโป๊ะ แปดโป๊ะลิตรครึ่งครับ 1,500 ซีซีเนาะ เก็บมื้อวาน นี่ก็ฝนตกห้ำใส่นำ แปดโป๊ะ บ่เต็มปานใด เดี๋ยวไปแกะเบิ่งจักหน่อย บ่ได้เอาแนวแกะมาซ้ำดอก ความมันสิมันแกะง่ายอยู่ พอมีกับจับตัวสมบูรณ์ แกะมาเบิ่งเลยเนาะ เอา ดีอยู่นี่แหละพี่น้อง น้ำอมน้ำครับ ก็คันอยากก่อนงามก็ต้องเฮ็ดถ้วยสะอาดไว้นะครับ พลุบ ถ้วยสะอาด ก้นมันก็สิเป็นเงาเป็นเรียบดีนะครับ เบิ่งก่อนนี่สิเป็นจั่งใด ปุ๊ แค่นี้ ก้นถ้วยประมาณนี้ บ่ได้สะอาดปานใดเลย ก็สิเป็นฮอยตามถ้วยครับ หม่องใดถ้วยเนียนๆ มันก็จะเป็นจั่งซี้ ประมาณนี้ครับ ลองเบิ่งก้อนนี้ดู ก้อนนี้น่าสิงามอยู่เนาะ นี่ครับ ถ้วยสะอาดครับอันนี้ อุ้ย นี่ครับ คันถ้วยเนียนมันก็ เห็นเนาะ ถ้วยสะอาด ถ้วยเงาเลย แต่ว่ามันก็มีติดอยู่นี่จักหน่อย นี่ครับ อันหม่องมันเป็นฮอยติดนี่ก็สิเป็นอันซี้เนาะ ก็บ่งามปานใด อันนี้คืองามภายนอกซื่อๆ นะครับ งามที่ งามพ่อค้าก็ต้องแบบยางแห้ง ยางแข็ง ยางบ่มีน้ำในก้อนยางหลายนะครับ อันนั้นคือน่าสิเป็นอันดับหนึ่งครับ อันดับที่สองก็น่าสิเป็นความสะอาดภายในครับ ภายนอก เรื่องสิ่งเจือปน พวกขี้ดิน พวกเศษไม้ เศษใบยางต่างๆ นะครับ ประมาณนี้เนาะ แล้วก็น่าสิเป็นพวกการจับโตของยาง ทางในมันเป็นยางที่ ยางบวมบ่นะครับ ยางแบบว่าพอน้ำกรดบ่นะ หยอดน้ำกรดพอดีบ่ ผสมดีบ่ ล้างมือ